澳洲小鼠熊剧团及 The Zim 小雨点大体验。其实落雨又有乜好怕？一个听得到、睇得到、摸得到嘅幼儿音乐会。落雨唔使担遮，地上嘅水蛙任你玩。大提琴轻轻奏起古典音乐，宝宝跟住咿咿呀呀。多多新奇、少少刺激嘅触感初体验，让幼儿尽情探索大自然。